비싸더라도 나가는 좀. 이거는 준비가 안 되고. 치는 아니에요. 느낀다는 거예요. 보통 완전 준비 안 해도 되는 거 있잖아요. 자, 여기 끝내는 거 딱 들어가는데 뭔가 디자인이 뚫어져 쭉! 그렇죠? 들어올 때는 무조건 앞으로 들어오세요. 그게 제일 좋아요. 앞으로. 방금 낙경이 아니잖아요. 네, 제가 건고를 말씀드렸어요. 아, 제가 리시브 했다는 거. 리시버 네. 네. 좀 떠잖아요. 네. 이렇게 뜨면 안 되면 반응은 처음 왔어요. 기회인 거예요. 걔는 사람 지금 딱 흘려져 있는데 하다가 형이 이걸 기회를 줘요. 뜨면은 제가 바로 잡히려고 했습니다. 한 가지 받은 거. 이런 거는 쭉 바로 이런 거. 기회를 열어요, 기회를. 이걸 걸려가면 세게 못하죠. 빼면은 세게 하는데 이걸 맞춰서 이렇게 걸려고 하니까. 낮은 걸리면 약할 수 있어요. 쭉 나가야 되는데. 임팩트를 쫙 써도 그냥 써도 그래서 그때 금요일에 떠들어야 있잖아요. 그 느낌으로 좀 써도 늦었다는 거예요. 내려가면 내려갔으니까 여기 있는 걸 안 맞잖아요. 둘이 멀잖아요. 당연히 이런 거 맞춰야 돼요. 근데 여기 있으면 같이 바로 소리 맞추시면 근데 이런 게 선생님이 모르는 게 아니라 못하는 게 아니라 판단이 지금 빼면 안 되는 거예요. 스윙을 빨라지고 좋아요. 스윙을 나이스. 이게 선수하는 거. 와. 제가 리시브에 점수를 네, 그럴 수 있는데 맞는 판단에도 선생님이 확신이 없으면 불안해하는 거 많아요. 근데 그거 선생님이 선택한 거라서 오히려 손해. 맞다 아닌데 아무도 몰라요. 일단은 선생님이 선생님한테 이건 이거를 생각하면서 이걸 하는 거죠. 이것도 선생님이 지금 하는 거 뭐예요? 화를 이렇게 왔으니까 화를 주신다고.
뒤집어 이러면서. 그런데 이거에 생각하고 있으면 안 돼. 나 코스 이쪽 아니면 왜냐면 저희는 들어가면서 바로 판단하고. 더 위에서 잡을 수 있는 거네요. 네, 저는 사이드로 빠지면 아 늦었다 그냥 아래에서 잡아야지 이러는 게 아니고. 네. 형이 약점을 여기 잡는 게 맞죠. 여기서 잡으면 여기서 잡는 거. 그리고 아까 첫 전골을 네. 그냥 상당히 잘하거든요. 이런 건 생각해줘야 돼요. 얘는 상대가 해고 코스를 알고 푸실 때 확인하고 있어요. 이렇게 20 플러스 몇개 딱 가는 건데. 기다리고 있다는 거. 패스 시트 따로. 오늘은 나가는 스윙보다 땡기는 스윙이 많은 거예요. 그리고 공이 시트 부는 게 없고. 저 몸을 너무 붙여버리면 진짜 스윙을 못해요. 테이블. 네, 그렇죠. 공간을 그러니까 제가 공간 너무 많아. 자리를 잡으면. 여기도 이제 핸들이 너무 안 들어가면 안 돼. 네, 자리를 잡아놓고 있는데 뭐 다리가 오니까 그다음 스윙이 그건 못 맞추고. 다 이런 거 보고 네. 다리 그리고 너무 다리 잡는 거 이렇게 하는 건 없는데 다른 거는 같이 해도 돼요. 굳이 네. 따로 할 필요는 없어요. 같이 해도 돼요. 이분도 바로 들어가야 되는 거죠. 제가 아래에서 이렇게 올리는 게 바로 들어가다가 또 갈릴 때가 많아서 한두 번은 자신이 이게 바로 들어갈 수 있어요. 네. 얇아서. 그래서 카테고리니까. 나가는 친구들 좋아하고